మేడం ఇక్కడ అమ్మగారికి పోయిన నెలలో ఆక్యుపంచర్ ట్రీట్మెంట్ చేయించారు కదండి ఇక్కడ నా దగ్గర. ఏ ఇబ్బంది కోసం చేయించారు, ఎలా ఉంది అనేది మీరు చెప్పండి. అంటే అమ్మగారు గట్టిగా మాట్లాడలేకపోతున్నారు కాబట్టి మీరు చెప్పండి. మా అమ్మగారికి నాకు ఊహ తెలిసిన దగ్గర నుంచి కఫం బాగా ఎక్కువ ఉండడం, కళ్ళి పడిపోవడం, ఆ కంప్లైంట్ ఎప్పుడు నిత్యం. ఏదో కొద్ది రోజులు మాత్రమే బాగుండేది, మిగతా అన్ని రోజులు నిత్యం పడతా ఉండేది. అంటే ఆల్మోస్ట్ చాలా 20 years నుంచి నాకు తెలిసింది. మెడిసిన్స్ చాలా వాడేవాళ్ళు అండి, కంట్రోల్ అయ్యేది కాదు. కంట్రోల్ అయినా మళ్ళీ యాజ్ యూజువల్. ఈ మధ్య రీసెంట్గా మా అమ్మగారికి హార్ట్ పేషెంట్ అండి, నా దగ్గరికి మళ్ళీ పెయిన్ వస్తుందని చెప్పి మామూలుగా వచ్చి 2 months నుంచి నా దగ్గర ఉంటున్నారు. ఇక్కడే రాజమండ్రిలో నా దగ్గర ఉంటున్నారు. ఇలా నేను ఆక్యుపంక్చర్కి ఇలా ట్రీట్మెంట్కి వెళ్తున్నానమ్మా, బాగుంది, తగ్గింది, నాకు నువ్వు కూడా నీకు చూపిస్తానమ్మా. ఫస్ట్లో భయపడ్డారమ్మా అమ్మగారు. ఎలా అయితే నాతో తీసుకొచ్చిన తర్వాత ఓన్లీ మీకు చెప్పిన ఈ ట్రీట్మెంట్కి మీరు చేశారు, అది తర్వాత ఆక్యుపంక్చర్ పాయింట్స్ చెప్పారండి, చాలా బాగా క్యూర్ అయిందండి. చాలా బాగా, ఎందుకంటే మేమే ఆశ్చర్యపోయాం, మా వాళ్ళందరూ కూడా ఆశ్చర్యపోయారు. మీరు చెప్పేది ఏంటంటే ఒక 20 సంవత్సరాల నుంచి దగ్గుతో పాటు కఫం బాగా పట్టేది, దానికోసము రకరకాల మెడిసిన్స్ వాడినా కూడా తగ్గలేదు. ఆక్యుపంచర్ పోయిన నెలలో ఒక్కసారి మాత్రం ట్రీట్మెంట్ చేయించారు. ట్రీట్మెంట్ కండి, సింగిల్ సిట్టింగ్, సింగిల్ ట్రీట్మెంట్ కి నిజంగా మిరాకిల్ అండి. ఏంటంటే మాకే ఆశ్చర్యం, కొన్ని సంవత్సరాల నుంచి సఫర్ అవుతున్నారు, మందులు వాడుతున్నారు, కొన్ని హాట్ వాటర్ తాగుతున్నారు, కష్టది అన్ని జాగ్రత్తలు తీసుకున్నా తగ్గలేదు. అటువంటిది మీ ట్రీట్మెంట్ కి చాలా బాగా తగ్గిందండి, క్యూర్ అయిందండి. నిజంగా మీకు చాలా థ్యాంక్స్ చెప్పుకుంటున్నాను. నాకే ఆనందంగా ఉందండి. మా అమ్మగారికి ఏంటంటే ఈ వయసులో చాలా బాధపడుతున్నారని, మా అమ్మగారు ఎంత బాధపడుతున్నారో తీసుకొచ్చో మా నమ్మకం ఇంకా బలపరిచారు మీరు. ఇంకా ఆనందపడి మళ్ళీ సెకండ్ టైం వచ్చారు, ఇప్పుడు ఏం లేదు కదమ్మా, తగ్గింది కదమ్మా అన్నారండి. మళ్ళీ వచ్చి ఇంకోసారి క్యూర్ చేయించుకోమ్మా, మళ్ళీ నువ్వు అన్నవరం వెళ్తావు కదా. అవునవును, తను ఉండేది అన్నవరం కాబట్టి మళ్ళీ నెక్స్ట్ మంత్ ఇక్కడ ఉండరు కాబట్టి ఇప్పుడు కూడా చేయించుకుంటారు. దీంతో పాటు సెకండ్ సిట్టింగ్. థ్యాంక్ యూ మేడం. ఓకే, థ్యాంక్ యూ అండి. ఓకే అమ్మా.